우리 동네에서 일어난 일이야. 어느 날 동네에 새로 이사 온 A가 있었어. A는 그냥 평범해 보이는 사람이었지. 근데 이사 온 집이 좀 이상했어. 오래된 집이었는데 밤만 되면 이상한 소리가 들렸대. 처음엔 그냥 무시했지만 점점 그 소리가 커지기 시작했어. A는 겁에 질려 밤마다 잠을 설쳤지. 그러다 결국엔 소리가 나는 곳을 찾아보기로 했어. 수일 따라가 보니 지하실로 가는 문 앞이었어. 문 열고 들어왔더니 오래된 일기장이 있었어. 일기장은 그 집에서 오래전에 살았던 사람이 쓴 거였어. 그 사람도 밤마다 이상한 소리에 시달렸다고 써 있었어. 그리고 그 일기의 마지막 장에는 이런 말이 적혀 있었어. 수의 근원을 찾으려 하지 마라. 그것이 너를 찾아올 것이다. 때 뒤에서 누군가가 어깨를 툭 친 걸 느꼈어. 뒤를 돌아보니 아무도 없었지. 무서워서 A는 그 집을 뛰쳐나왔어. 그리고 다음날 그 집은 갑자기 불에 타버렸어. 그건 알 수 없었지. 지대는 A 주변에서도 이상한 소리가 들리기 시작했어. 추가로 그 집에 살았던 사람들 모두 사라졌대. 그 소리에 쫓기다 사라진 것처럼. 너희도 이상한 소리가 들리면 찾아보려 하지 마. 그 소리가 너희를 찾아올지도 모르니까.